بن بن گیا۔ باپ بیچارہ خلد میں آ کے سر بن بن گیا۔ کیا ظلم نادا تیری ڈگری وہی جنم دیا۔ کیا ظلم نادا تیری ڈگری وہی جنم دیا۔ তোঁয়ার যত ডিগ্রি বেগ্গিন বারিয়ে দে বাফর পেশাবর রাস্তাদি। আজিয়া তুঁই বড় অইয়েরে বাফরে ন গনর। আল্লাহ হদ্দে, ও সন্তান, তুল্লো বলে হবর বেশি হারাফ। দুনিয়াত চলিবো তোর শাস্তি, আখেরাতর মইধ্যে তো আরো আছে দে আছে। قال رسول الله صلى الله عليه وسلم: كل الذنوب يغفر الله منها ما شاء إلا عقوق الوالدين، فإنه يعجل لصاحبه في الحياة قبل الممات. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত অপরাধ মাফ গরি দিবো। চুরি গরিগে, ডাহাতি গরিগে, রাহাজানি গরিগে, সমস্ত অপরাধ বেগ্গিন আল্লাহর হাছে ক্ষমা চাইলে আল্লাহ মাফ গরি দিবো। কিন্তু মা বাবারে হষ্ট দিলে আল্লাহ হদ্দে মৃত্যুর আগে আগে ইনর শাস্তি দিয়ুম, নাউজুবিল্লাহ। اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی جنت کو خدا کے لیے دوزخ نہ بنا۔ اپنی جنت کو خدا کے لیے دوزخ نہ بنا۔ এক সাহাবী রসুলরে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর তো যুদ্ধত যাইতো মনে হর। হডে যাইতো? যুদ্ধত। إني جئت أريد الجهاد معك أبتغي وجه الله والدار الآخرة. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন জিহাদর ময়দানর মইধ্যে যাইতো মনে চার। أريد الجهاد معك, ইয়া রাসূলুল্লাহ, অনর সাথে আঁই জিহাদর ময়দানত যাইয়ুম। দুনিয়ার শান্তিও চাই, আখেরাতর শান্তিও চাই। আল্লাহর পয়গম্বর হদ্দে, ও আমার সাহাবী, তোঁয়ার মা বাপ তোঁয়ার উদ্দি সন্তুষ্ট আছে কিনা? ولقد أتيت وإن والدي ليبكيان. ইয়া রাসূলুল্লাহ, আঁই বাড়িত্তুন আইয়্যিদ্দিয়া, আঁর মা বাপ দুনোজন হাঁদের। মা বাপ দুনোজন। পয়গম্বর হদ্দে, فارجع إليهما فأضحكهما كما أبكيتهما. ও আমার সাহাবী, বাড়িত যো গই, বাড়িত যো গই, মা বাফরে যেভাবে হাঁদাইছো, খুশি গরি আইয়ো গই, সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. دم مزن هرگز خلاف مادرا، تا که مانی دور از شر زمان. জিহাদর ময়দানত গেলেও, জিহাদ গরন এক্কান ভালা হাম ন? রসুল হদ্দে তুঁই যাইয়েরে মার খেদমত গরো গই, বাবার খেদমত গরো গই, ইতারারে রাজি গরো গই, এডে জিহাদ এডে তোঁয়ার ঘরত ফাটাই দি, সুবহানাল্লাহ, জিহাদর সওয়াব ঘরত ফাইবা। অনেক ঘটনা আছে। ওয়াইস করনী সাহাবী ন ফারে দে মার খেদমত গরি গরি, কিন্তু রসুলর মহব্বত ফাইয়ে, রসুল নিজে ইন আছে না হাদিস? قال رسول الله صلى الله عليه وسلم: ما من ولد بار ينظر إلى والديه نظرة رحمة إلا كتب الله له بكل نظرة حجة مبرورة. قالوا: وإن نظر كل يوم 100 مرة؟ قال: نعم، الله أكبر وأطيب. আল্লাহর পয়গম্বর বয়ান ফরমার, পৃথিবীর জমিনর মধ্যে হনো সন্তান যদি, হনো নেককার সন্তান মা বাফর মিক্কে মুহাব্বতর নজরে চায়, আল্লাহ পাক পরওয়ারদিগার আলম তার আমলনামার মধ্যে এক্কান কবুল অইয়ে হজর সওয়াব দিবো। তুঁই যে মক্কা শরীফ, মদিনা শরীফ গেলা, হজ গইত্তে গেইয়ো, হজ কবুল অইয়ে না ন অয়, এডে সন্দেহ আছে। কিন্তু পৃথিবীর জমিনর মধ্যে হনো সন্তান যদি মা বাফর মিক্কে মহব্বতর নজরে চায়, আল্লাহ পাক পরওয়ারদিগার আলম কবুল অইয়ে দে হজর সওয়াব দিবো, সুবহানাল্লাহ। হয়তো হনিকে যদি 100 বার চায়, আল্লার দিয়া ফুরানি, বন্দার দিয়া কুয়ার ফানি। বন্দাত্তু ফুরাই যাইবো, আল্লাত্তু ন ফুরায়। বন্দা হুজুরে গুসা অয়। বুঝছো না? ও তো তুই টিয়া লাইলে আরো হইস। গেইয়ে একবার। একবার দিয়ে, আর একবার গেইয়ে। এহন লই, আদিক্কে লইতো হইয়ে দে না। ন হয়? এটা যার সময় দিতো ন চার, তারপরও দিয়ে। তৃতীয়বার যেত্তে গিয়ে 1000 দিয়ে, ঠিক না? ন হয়? বন্দায় ফুজিলে গুস্সা অয়, আল্লায় ন ফুজিলে গুস্সা অয়। ফুজিলে গুস্সা অয় দে ইবা অইলদে বন্দা, ন ফুজিলে গুস্সা অয় দে ইবা অইলদে আল্লাহ। আল্লাহ হদ্দে, আমি আল্লাহরে ডাকো, যত বেশি ডাকিবা, যত বেশি ফুজিবা, আমি আল্লাহ তত বেশি দিয়ুম, তত বার দিয়ুম। আমার ভান্ডারর মধ্যে হনো কমি নাই। ভান্ডারর মধ্যে, মানুষর ভান্ডারর মধ্যে সব সময় কমি। যিবা যত বেশি কোটিপতি, ইবা তত বেশি ফইর। পৃথিবীর যিবা যত বড় ধনী, ইবা তত বেশি মুখাপেক্ষী। যারা হেলিকপ্টার লই, বিমান লই চলাফেরা গরে, ইতারাত্তু বলে সিএনজি কার চইত্তে শরম লাগে, ন? যারা কার চরে, রিকশা চইত্তে শরম লাগে। তো ইবার হরচ, ইবার আয় যেদুন, হরচ অয় এদুন। মাঝে মধ্যে যদি টিয়া ন থাকে, তো হষ্ট ন ফরিবো? তো পৃথিবীর যিবা যত বড় ধনী, ইবা তত বেশি মুখাপেক্ষী। মুখাপেক্ষী বেশি দে না মানে জনগণর টিয়া মারি দে। কিয়া, লাগেদ্দে নাকি ন লাগেদ্দে? লাগেদ্দে তো মারি দের, ন জানে হা। বিল্ডিং ফুরাইয়ে তো টিয়া। ইন্দি যেত্তে ফার অইয়্যে, তল্লাশি গরেদ্দে, বিল্ডিং ফুরাইয়ে টিয়া। আল্লাহ, আল্লাহ। দুর্নীতি হত প্রকার, কি কি। ইন এক্কা এক্কা এদিন দেহা গেইয়ে দে। আল্লাহ আঁরারে হেফাজত গরুক। এতল্লাই আল্লাহ ফুজিলে খুশি, বন্দা ফুজিলে নারাজ। এই পর্যন্ত হইয়্যি দে মা বাবার হক। সময় তো আর 10-15 মিনিট আছে। বিষয় আর উগ্গো।